이 풀 먹어도 될까요? 이 풀의 이름은 바로 민들레. 봄이면 길가에서 노랗게 피어나는 약초죠. 민들레는 봄부터 초여름까지가 제철입니다. 동의보감에 의하면 민들레는 찬 성질을 가졌어요. 열이 많은 사람에게 특히 좋아요. 간과 위를 맑게 하고 독소를 풀며 염증을 가라앉히는데 효과적입니다. 특히 여성의 유선염, 간염, 소화불량에 좋아요. 어떻게 먹나요? 꽃과 잎, 뿌리 모두 쓸 수 있어요. 잎은 생으로 샐러드 또는 데쳐 나물로, 뿌리는 차나즈 또는 약탕으로 달여 먹습니다. 꽃은 차나 샐러드로 씁니다. 주의할 점은 찬 성질이니 몸이 찬 분은 조심하세요. 그리고 도심 주변의 야생 민들레는 중금속 가능성 있으니 피하고 무농약 인증된 제품을 드세요. 민들레는 약이 되는 봄풀입니다. 빠르게 알고 먹으면 몸을 맑게 하고 건강을 지키는 친구가 되죠.